अरे भाई मत रे फोटो बीटो। డెమో చూసారు కదా, వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఈ వీడియో చేయటానికి ఇంకో కొన్ని 2-3 రోజుల్లో గణేష్ వస్తుంది కాబట్టి చేసిన ఒక సబ్స్క్రైబర్ పంపించిండు ఈ వీడియో చేయి బ్రో అని. సో అందరి కోసం ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయడం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది. సో ముందు లిరిక్స్ ఉంటుంది. సో ఇక్కడ నుంచి 3 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్ మీడియా, సో ఫొటోస్, గణేష్ ఫొటోస్ యాడ్ చేసుకోండి. సో మీ దగ్గర లేకపోతే నేను ఇస్తే అక్కడ నుంచి డౌన్లోడ్ చేసుకొని యాడ్ చేసుకోండి టెలిగ్రామ్ నుంచి. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్ మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలాగే కంప్లీట్ అయ్యే వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్ అయ్యే వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే ఫ్రెండ్స్, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో సింపుల్గా ఉంటుంది వీడియో, ఈజీగా అయిపోతుంది. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఇక్కడ 3 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ముందుగా ఏం చేస్తారంటే ఇక్కడ బ్యాక్గ్రౌండ్ కలర్ ఉంది కదా, దీన్ని వైట్ ఉన్నది ఇక్కడ బ్లాక్ యాడ్ చేసుకోండి. అప్పుడు ఎక్సలెంట్ వస్తుంది, ఫోటో కూడా ఇట్లా కనిపిస్తుంది. సో ఈ ఒక్క ఫోటోని యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్. సో ఇక్కడ సెకండ్ ఫోటో నుంచి పేస్ట్ 4 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో కంటిన్యూగా పేస్ట్ చేసుకోండి ఫ్రెండ్స్, ఇక్కడ వేరే ఎఫెక్ట్ ఉండదు, ఈ ఒక్కటే ఎఫెక్ట్ వస్తుంది లాస్ట్ వరకు. సో ఇలా కంప్లీట్ అయ్యే వరకు మొత్తానికి యాడ్ చేసుకోండి. ఎక్కువ ఫొటోస్ ఉండవు, చిన్న సైజ్ వీడియో కాబట్టి తక్కువ ఫొటోస్ ఉంటాయి, ఈజీగా అయిపోతుంది. సో సింపుల్గా ఇలా యాడ్ చేస్తే కంప్లీట్ అయిపోతుంది. లాస్ట్ ఈ ఫోటోతో 9 సెకండ్ వీడియో మాత్రమే ఉంటుంది. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, ఈజీగా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్, లైక్ చేయకుండా వెళ్ళిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో చాలామంది చూస్తున్నారు కానీ లైక్ చేస్తలేరు, ప్లీజ్ ఒక లైక్ ఒక కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో మేము ఇంత కష్టపడింది లైక్ కోసమే, తప్పకుండా లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.